জীবনে প্রেম করবে নি? জীবনে প্রেম নাই। হ, বিয়া করিলিছে, আজকে পর থাকি কাজলি ছাড়া আর কেউ নাই জীবনে। বিয়া করিলিছি, আজকের পর থাকি কাজলি ছাড়া কোনো কেউ নাই, কেউ নাই। মনে থাকবো তো? ওই মনে থাকবো। মনে থাকবো তো? তুমি ঘুমাও। মাই god! Hello guys, কিতা কররা সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। গাইস, আজকের ভিডিওত আমরা কথাবার্তা করমু আমরা সিলেটি আঞ্চলিক নাটকর এক জনপ্রিয় অভিনেতা টেরা মিয়া সম্পর্কে। গাইস, টেরা মিয়ারে আমরা কে না চিনি? আজকের ভিডিওত মূলত আমরা কথাবার্তা করমু টেরা মিয়ার ব্যক্তিগত জীবন সম্পর্কে, যেমন তান টেকা পয়সা কেমন আছে, সয় সম্পত্তি, বাড়ি গাড়ি, সব কিছু সম্পর্কে আমরা জানার চেষ্টা করমু। তো আশা করি আপনারা ভিডিওটা পুরা দেখবা। গাইস, টেরা মিয়া জন্মগ্রহণ করেন বাংলাদেশ সিলেট। গাইস, টেরা মিয়ার রিয়েল নাম অইলো গিয়া ফারুক খান কয়েস। আমরা সবাই তানে টেরা মিয়া নামে চিনি। গাইস, টেরা মিয়ার বর্তমান বয়স অইলো গিয়া 28 বছর। তাইন পইলা নাটক বানানি শুরু করছলা শাহেদ মুশাররফ ওরফে কটাই মিয়ার আত ধরিয়া। যদিও তাইন নাটক খুব কম করছইন, কিন্তু তান ফ্যান ফলোয়ারর সংখ্যা খুব বেশি। বর্তমানে তান ফ্যান ফলোয়ার ভারত এবং বাংলাদেশ দুইটা জাগায় খুব বেশি আছইন। গাইস, টেরা মিয়ার ধর্ম অইলো গিয়া ইসলাম, তাইন একজন মুসলমান। তো গাইস, এখন আকু আমরা জানিলাই যে টেরা মিয়া আসলে বিয়া শাদি করছলা নি। তো ইগুর আনসার অইলো হে, তাইন বিয়া শাদি করছইন, বর্তমানে তান ঘরো দুইটা হুরুতাও আছইন। অনেকে মনে করে টেরা মিয়ার কাজলির সাথে কোনো বাস্তবে রিলেশনশিপ আছে, কিন্তু এমনটা মোটেও না। তাইন বিয়া শাদি করিলাইছইন এবং তান ঘরো দুইটা হুরুতাও আছইন। তো কাজলির লগে তান আসলে কোনো ব্যক্তিগত কোনো সম্পর্ক নাই, জাস্ট তারা ফ্রেন্ড হিসাবে নাটক বানাইন। তো গাইস, এবার আকু আমরা জানিলাই টেরা মিয়ার মাসিক ইনকাম কত। তো গাইস, ইগু আসলে কোনো সঠিক তথ্য পাওয়া গেছে না, তবে যতটুকু পাওয়া গেছে টেরা মিয়ার মাসিক ইনকাম অইলো গিয়া 30 থাকি 35 হাজার টেকা। তো গাইস, আজকুর লাগিয়া অতটুকু টেরা মিয়া লাইফস্টাইল। আর এই ভিডিওতে যতগুলো তথ্য দেওয়া অইছে সবগুলা ইন্টারনেট থাকি পাওয়া তথ্য, তাই আপনারা কোনো বিষয়রে সিরিয়াসলি নিবা না। আর ভিডিও ভালা লাগলে লাইক করবা, চ্যানেলো নয়া অইলে সাবস্ক্রাইব করবা। আর আজকুর লাগি অতটুকু, ধন্যবাদ।